టైం పాస్ అది. ఇక్కడేనా? ఇక్కడే బోటింగ్. వెళ్ళొస్తారు సార్. ఇది ఎంత కింద కొందో అట్నుంచి ఎక్కాలి. నీ వరగోడు అయిపోయింది. లేపు వెళ్ళిపోదాం. ఇది అయిపోయిన తర్వాత తినేసి వెళ్ళిపోదాం. మా చెల్లి ఎంతసేపట్లో వెళ్తాం. లేదు లేదు, కంటిన్యూవే. నేటి నిద్రపోతే నన్ను నేడే నిద్రపోమంటది. ఎలా ఉందిరా? షేక్ షేక్. నీలాంటి వాళ్ళని పొద్దున్న సాయంత్రం దాకా చాలా మందిని చూస్తున్నారు. నేను 16-17 టికెట్లు వచ్చిన తర్వాత లోపల పంపించి, అందుకని నా జాకెట్ నేను వేసుకొని వచ్చా. లైఫ్ జాకెట్ వేయకపోతే రికార్డ్ అవుతూనే ఉంది. మైక్ అవసరం అవుతుంది.